เรื่องตายมันเป็นแค่เรื่องเกิดดับของร่างกายซื่อเด้ จักว่าล่ะ เปลี่ยนรูปเปลี่ยนร่างไปซื่อๆ เด้ แต่ว่าจิตสิได้เป็นตัวทุกข์ จิตสิได้เป็นตัวสุข ถ้าเฮาปรารถนาพอใจยึดมั่นเอาเฉพาะความสุข ความพอใจของเฮาเอง ความทุกข์มันเจ้าบ่อยากได้ เจ้าก็ได้คือเก่า เพราะว่ามันเป็นของติดกัน ความเกลียดเกิดจากความรัก ความทุกข์เกิดจากความสุข ความเกลียดนี่เกิดจากความรัก ทีแรกก็ฮักใคร่พอใจกัน ผัวกับเมียนี่เอาหน้ามันบ่ผิดกันจักเทื่อบ่ ก็เพราะกูฮักมึงตัว กูมาเอามึงจังซั่นจังซี่ บัดมันบ่พอใจเด้บัด ซังกัน ฆ่ากันเลยก็ยังมี ปานนั้นคำว่าฮัก คำว่าฆ่าเขาถิ่มอยู่ก็มี แม่นบ่ล่ะ ความเกลียดย่อมเกิดจากความรัก ความทุกข์ย่อมเกิดจากความปรารถนาสุข แล้วถ้าเฮาวางจิตเป็นกลางได้ สุขก็ไม่มี ทุกข์ก็ไม่มี พอใจก็ไม่มี ไม่พอใจก็มี เกลียดก็ไม่มี รักก็ไม่มี นั่นแหละ ผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจะพ้นจากความทุกข์ทั้งปวง ถ้าพ้นจากความทุกข์แล้ว ความสุขก็พ้นคือกันเด้ เพราะว่าเฮาบ่ปรารถนาหยังอีก มันสิอยู่กลางๆ มันสิว่างๆ บ่มีการไป บ่มีการมา บ่มีสุข บ่มีทุกข์อิหยัง มีแต่รู้กับสิ่งทั้งหลายทั้งปวงที่มันเป็นของมัน มันเป็นแบบนั้น ถ้าเฮาอยากเย็น แสดงว่าเฮาฮ้อนเด้ เนาะ ถ้าเฮาฮ้อน แสดงว่าเฮาอยากเย็น ก็แค่รู้กับมันซื่อๆ ปรับปรุงเปลี่ยนแปลง แค่ให้มันเข้ากับสภาพ นั่นแหละ ว่าทุกคนฝึกตนเองได้เบิด มนุษย์เป็นสัตว์ที่ฝึกได้ มนุษย์ยังไม่ใช่สัตว์ประเสริฐ เข้าใจบ่นะ จะไปอ้างว่าเจ้าของเป็นสัตว์ประเสริฐ ยิ่งกว่าหมาก็หมูเด้ เลวกว่าหมาก็หมู กินผู้อื่นดิบๆ ก็ยังได้ กินกุ้งสดๆ กินกุ้งดิบๆ แม่นบ่ล่ะ กัดกินหย่ำเลย ประเสริฐบ่มัน แม่นบ่ซั่น